แล้วเอากุ้งมาย่าง นี่จะกินเมี่ยงนะ กินเมี่ยงกุ้งแต่เป็นกุ้งย่างนะคะ สวัสดีจ้า มาจ้ะ กินกุ้งนำกันจ้ะ ฝนกับป้ายอมพากินกุ้ง วันนี้กินเป็นเมี่ยงกุ้งนะ จะเป็นน้ำจิ้มถั่ว น้ำจิ้มถั่วตัดนะจ๊ะ ป้ายอมตำให้ ป้ายอมบอกว่าแซ่บๆ ว่าซั่น บ่ทันได้ซิมอยู่ กินกับป้ายอมแท้เลย แท้เลยค่ะ นี่ก็มีผัด จะผัดน้ำมันซื่อๆ เนาะ ห่อเมี่ยงกันเถอะค่ะ มาเด้อจ้ะ พ่อแม่มาเด้อ พี่ป้าน้าอาจ้ะ ฝนจะกินกุ้งจ้า ฝนเอาเสียบไม้ไว้ บ่แม่นอิหยังเลยจ้ะ บ่ให้กุ้งมันงอซื่อ บ่ให้กุ้งตัวมันงอ ก็เลยเสียบ มันซื่อ ให้มันซื่อๆ ให้มันตรงๆ ซื่อคือหยัง ซื่อหยัง ชื่อนามสกุลอ่ะ เจ๊ป้ายอม ให้มันซื่อๆ ให้มันซื่อๆ ซื่อๆ นี่ล่ะ เดี๋ยวเอา ให้มันซื่อๆ มีไปทางป้ายอมก่อน เดี๋ยวป้ายอมไม่ถึง เดี๋ยวขออนุญาตแบ่งพูดกันนะจ๊ะ วางตรงนี้ อันนี้เป็นผักอยู่ในสวนจ้ะ ผักอยู่ในสวน ผักกาดที่ปลูกเอง มันบ่ใหญ่จักเทื่อจ้ะ แล้วเอามากิน เอ้ย มันใบส่ำนี่ล่ะ นั่นไง ใจฮ้อนก่อน มันบ่ห่อจักเทื่อ มันพอแล้วจ้ะ วันนี้กินเมี่ยงนะ ใจร้อนเกิน ใจร้อนมาก ใส่กุ้งจ้ะ ใส่หมี่ แล้วก็อะไร โหระพานะ โหระพา โหระพาใส่เป็นยอดเลย ฝนกินเนี่ยแครอท ฝนชอบ น้ำจิ้มป้ายอมบอกอร่อยมากว่าซั่น บ่เชื่อเฮาก็ต้องลอง เผ็ดบ่ มาจ้ะ คำแรกฝนป้อนนะ อุตส่าห์ใบน้อยแล้วเหมาะกับป้ายอมค่ะจ้ะ ยังไม่หยัดอยู่นะ เลยสองมื้อจ้ะ แซ่บบ่ อร่อยมาก มีอันนี้นำได้ป้ายอม นี่หยัง สะระแหน่ ขันหนัก ระวังนะ ป้ายอมกินดิบๆ ก่อน เออ มันสิขิวบ่ บ่ กินรอบแรกป้ายอมว่าป้ายอมบ่มักว่ามันขิว ใส่ไปกับนี่ก็สิบ่ขิวมั้ง ขิวคือหยังวะเจ๊ มันใส่ได้สองอย่าง จะขิวเอง ขิวอย่างหนึ่งคือเหม็น เหม็นเขียว ขิวอย่างหนึ่งนี่บ่พอใจคนนะเย็นนะ กูขิวมึงเนี่ย ได้สองอย่าง กูขิวเลยเด้ ว่ากูขิวมึงได้เห็นหน้ามึงแล้วกูขิวมึงเนี่ยนะ ประมาณนั้น เออ ให้คำนี่นะ พอดีเลยนะ พอดีกับคน เห็นใจ น้ำป้อน ขอป้อนนะ แซ่บแซ่บจ้ะ น้ำจิ้มแซ่บ เขาก็ผัดหมี่ มีผัดน้ำมันด้วยจ้ะ ผัดน้ำมันปรุงนิดนึง ปรุงนิดหน่อย แล้วกุ้งฝนก็ย่างแบบ แค่แบบบ่นั่นอาจจะหวานๆ บ่สุกแฮง ย่างพอเด้งๆ นี่ล่ะ ป้ายอมไปใสอ่ะ จ้ะ เมื่อกี้ป้ายอมไปเล่นกายกรรมมาจ้ะ ใส่เสื้อสีคือกันเลย นัดกันไว้บ่เนี่ย ฮะ ป้ายอม ไม่ได้นัด อันนี้เนี่ยใส่แต่ ใส่แต่เช้าๆ แล้วจ้ะ เออ ใส่แต่ แสดงว่าคนนี่เลียนแบบ เออ ใส่ตอนผู้ใดบ่เห็น แม่นบ่ น้องน้อง เนี่ย ผู้ใดบูบอกฝนว่า เอาฝนไปซื้อเครื่องไล่แมงวันมาท่าน น้าตาเป็นไดเนาะเนี่ย แนวอะไรอะเจ๊ แนวอะไร แต่ฝนว่าสิไปซื้อธูปเทียนหอม เทียนหอมธูปที่จุดไล่แมงวันหยัง ฝนยังบ่ได้ไปเลยจ้ะ ฝนบ่ฮู้จักหม่องซื้อ แมงวันก็ได้ น้ำจิ้มอร่อย อร่อย มันใส่ทีละสองใบนะจ๊ะ จั่งสิพอก่อน มันใบหน่อย มาจ้ะ เมื่อกี้ฝนเอิ้นแล้วเนาะเจ๊ ฝนย่านฝนลืมอีก เอา มือเปลี่ยนจักหน่อย เป็นเมนูเล่นนะจ๊ะ เล่นม่วนๆ กันสองพี่น้อง มันแม่นบ่ เข้ากันกับโหระพานะ โหระพากับแครอท หนูฝนยังไม่ได้ลองอันนี้อยู่ สะระแหน่ หอมดี มันเข้ากันขนาดไหน หอมดีเลย เบิ่งฝนใส่น้ำจิ้มแต่ละคำ เป็นตาแล่นลงท่งคือหยังไง มันเผ็ดเนาะ อายุคำกินคำใหญ่เลย มันจะได้ยัดสองมื้อ อ้าปากค้างเลย กินมื้อใดเกลียดกะฮ้องจ้ะ มันจั่งใดเหรอ เราลองเป็นสะระแหน่นะ ใส่สองยอดเลย กินมื้อใดตรงกับเวลาของเขียดฮ้องตลอดเลย แต่ว่าผังบ่ ฝนบ่ตกเลยล่ะ เมื่อวานนี่ก็ได้ เป็นเจ็บหัว หอมบ่ หอมบ่ บ่หอม โหระพาเข้ากว่า กินกับลาบ แม่บ่ค่อยได้ ก็เอาเส้นจุ่มกัน น้ำจิ้มก็แซ่บแท้ สดเลย มันแม่นอยู่บ่ มันแซ่บหลาย วันต่อมาพิเศษกัน แมงวันยัดกิน ยัดในปากก็ เนี่ย แมงวันยัดหอมในปาก หนูเห็นเขาเจ้ากินตำกุ้งสดนะ ฝนอยาก แล้วฝนหันย่านฝนเฮ็ดแล้วฝนกินบ่ได้นะคะ ก้อย ก้อยกุ้ง เออ มันตัวใหญ่กว่านี้ เดี๋ยวจักมื้อฝนสิลองอยู่ มันเข้าเครื่องดีๆ มันก็สิแซ่บอยู่นะ กุ้งแช่น้ำปลานะ ตำกุ้งสด เอา ป้ายอมก็บ่เคยกินเลยจ้ะ บ่เคยกินเลย มันตัวใหญ่เนาะ ให้กินแต่กุ้งน้อย กุ้งฝอยบ้านเฮาน่ะ กุ้งฝอยบ้านเฮากินบ่เซาเนี่ย คนเราบ่เคยกิน กุ้งแช่น้ำปลา กุ้งดิบอะจ้ะ ผู้เดียวว่าบ่เคย บาก เคยกินแต่โดนแล้ว แต่ฝนก็ว่ามันหวานๆ เลี่ยนๆ ฝนก็เลยบ่กินต่อ ตั้งแต่ยังสมัยแบบ 5 ปี 6 ปีที่แล้วมั้งจ้ะ ว่าแป๊บเอามาแช่กินอยู่ เนาะ ผมบ่ได้กินนำเขา เพราะว่ามันดิบแม่บ่กินดอก มันดิบแม่บ่กินดอก ฝนย่านเฮ็ดแล้วบ่พากันกล้ากินนะ สองพี่น้อง เปิดตลาดงัวยังกินนะ ป้ายอมยัง แม่นอยู่ อิหยัง ปีศาจน้อย ปีศาจน้อยบ่เป็น หลายทั้งวัน มื้อเป็นระวิง มาเด้อจ้า แซ่บๆ น้ำจิ้มป้ายอมเฮ็ดแซ่บดี เปรี้ยวหวาน ตัวอ้วน กุ้งแค่น้ำปลาเขากินได้ดอก แต่ว่ากุ้งอันนี้ก็ยังเหิมๆ แล้วกันนะเนี่ย แค่เหิม ๆ กำลังเหิม กำลังเหิม พอกินเป็นโตกันจักคำ อยู่ ป้ายอม ลองสักคำเหมือนน้องไหม แซ่บบ่ จักแล้ว ได้ซิม เฮ้ย เฮ้ย อีแมงผู้ พวกนี่ มันผู้ไล่เด็กน้อยแล้วเดียวกัน บักกอกถื่นหัวมันเนาะ เห็นเขาย่างมาได้เลย มันผู้ขี้ดื้อคัก อย่านะ เดี๋ยว เดี๋ยว อร่อย อร่อย อร่อยบ่ สุดๆ เอา บอกว่ากินเป็นตัว เอายายกินเป็นตัวติ ชิมเป็นตัวดู ตัวเปล่าๆ อ่ะ หอมมันก็อร่อยอยู่ เออ เด้งปะ อร่อย เด้งในปากดึบๆ เลย เอาเลยค่ะ แล้วแต่กินเลยค่ะ ชอบแบบไหนกินแบบนั้น แซ่บ แต่ฝนมักฮอนะ ฝนมักกินผัก ฝนมักกินผัก กูบ่าวทางไหนเนาะ ส่งไลน์มาเนี่ย ฝนวันมีติดผม วันมี บ่แซ่บจ้ะ ก็แซ่บอยู่คือกัน แต่ว่ามักกินกับผัก แสดงว่ามักกินกับผักคือฝนได้ป่ะ ก็ชอบเพียวๆ มันได้หยำดีจ้ะ หนูก็มักห่อจ้ะ อย่าไปชอบเพียวโพด นี่ มันได้เล่นนะ มันก็สนุกนะ โซน อร่อย ว่ามันมาซนกับหนู ต้น กัดคอกุ้งเลย อิงอิง เอาเก็บคอมือ เมนูอ้วนน้อยนะจ๊ะ ผักสองสั้นจ้ะ ผักสองสั้น ป้ายอมใส่ใบเดียวจ้ะ แล้วฝนใส่สองใบ ปากฝนกว้าง ก็ใส่ใบเดียวก็ได้สองมื้อยัดอยู่ เอาไว้มันจะของแกะไว้บ่แม่นเด้อ ถ่วงดีหลายรอบนี่สามใบเลย ตรงว่าฝนผักสองชั้น รอบนี้ฝนสามชั้นเลยจ้ะ แรงไว้ โอ้ อันนี้เขาเรียกว่าอร่อยปาก สบายท้องจ้ะ เพราะว่าบ่ค่อยเผ็ด พริกมันบ่เผ็ด คนชอบเผ็ดว่ามันบ่เผ็ด มันเผ็ดหน่อย เผ็ดกำลังอร่อย คนกินผักสามชั้น ยำๆ ไม่ต้องเป็นเงาๆ ป่ะจ๊ะ นกบ่ฮ้อง นกบ่ฮ้อง ไก่ตกคอน นกก็เหงาจ้ะ ไก่บ่ฮ้อง เงียบ อ๋อ ไก่จนบ่ฮ้อง มื้อนี้บักโจนเงียบอะ เงียบ โจนย่านถืกแกง เดี๋ยวฝนก็ไปย้อมไปก่อนนะจ๊ะ ขอคำนี้ก่อน แซ่บๆ จะคำมาจากที่ไปละ ถ้าไปย้อมไปหาลักดูดหัวกุ้งกันเหมือน แซ่บๆ ตก อะไรคะ ฮ้อน มื้อนี้ฮ้อน ไปแล้วจ้า ขอบคุณค่ะ บ๊ายบายค่ะ ห่อต่อมาเลย ห่อต่อนี่ต่อตาเลย